어떻게 살아야 잘 사는 걸까? 설이 들지 않는 아이는 그 질문에 어떻게 대답할까? 그 답은 과연 틀린 답일까? 당신 마술을 믿습니까? 진짜 그만 좀 하세요. 나 안 믿어. 안 믿어, 마술 같은 거! 다 큰 어른이 난 진짜야. 이런 문 닫은 놀이동산에서 난 진짜 마술사야. 진짜라니까. 나 정말 믿고 싶거든. 조금 늦었지만 나이가 좀 들어도 산타 마술 뭐 이런 것 좀 믿고 좋아하면 안 되나? 나한테도 진짜 산타가 찾아온 거라고. 다시는 저 찾아오지 마세요. 안녕. 마술쇼는 끝났다. 그동안 너무 힘들고 고단하게 살아서 신이 나한테 진짜 마술사를 보내준 거라고 믿어도 될까? 가족은요? 있지? 리을은 내 거야. 우리 미녀가 지금 많이 아파. 맞아. 난 네 거야. 하고 싶은 일만 하라는 게 아니야. 하기 싫은 일을 하는 만큼 네가 하고 싶은 일도 하라는 거지. 너무 차갑지 않니? 네가 서 있는 그 길 말이야. 슬프면 슬픈 만큼 미녀야, 괜찮아? 소리내어 올 수 있는 진짜 내 아이였는데 목소리 들려. 세상을 다 잃은 듯한 지금의 아저씨처럼. 이런 버려진 유원지에 숨어 사는 주제에 그렇게 행복한 척 연기하지 마. 아무도 믿어주지 않으면요? 아무도? 네. 그럼 너는? 그렇게 현실을 걱정하던 애가 마술사라니. 너도 나를 못 믿어? 한편으로는 진짜 류민혁답다 싶기도 했고요. 마술사 때문에 나 엉망진창인 것 같는데 예전으로 다시 돌아가고 싶긴 하다. 나는 그 누가 뭐래도 그건 중요하지 않다고 나한테 말해줄 수 있는 사람, 그리고 나를 믿어줄 수 있는 사람. 그거 못해. 너도 믿고 나도 믿어. 말해봐. 정말 너도 나를 못 믿어? 그럼 된 거 아니야? 아저씨, 아저씨가 진짜 마술사라면 내가 걸린 이 아스팔트의 저주 좀 풀어줄 수 있어요. 너 방금 위로받았잖아. 나는 포기한 적 없고 지금도 부딪히면서 살고 있다는 거. 미래에 너 자신 있어. 아이였구나. 와, 넌 어른이 돼서도 그럼 계속 아이겠다, 그치? 어른이 되고 싶지 않았던 것 같아요. 그럴 수밖에요. 언제부턴가 이곳은 아저씨 같은 사람들은 살 수 없는 곳이 돼버렸어요. 이 세상에 미친 사람도 없어. 사회가 정한 규격에 맞지 않으면 점점 미친 사람으로 만들어지는 것이고. 그때 민혁이는 도와달라는 말을 하고 있었는데 어제 그 언덕에는 어떻게 오신 거예요? 도와달라고 외쳤었잖아. 마음속에. 아무도 듣지 못했던 거죠. 아저씨는 진짜 마술사예요. 내가 마술을 정말 믿게 만들어줬으니까. 내 마술이 맛있게 도와주세요. See
기적을 만드는 게 아니라 기적을 발견하게 해주는 것이기에. 그러니까 조금은 칭찬해주세요. 잘하고 있다고. 잘 해낼 거라고. 안나라, 수아나라. 당신 마술을 믿습니까?